เขามาได้ยินข่าวว่าของเฮาเลี้ยงนี่ เขาเจ้าก็มาสั่งจากนี่ มาเอานี่ไปกินเลย เพราะว่ามันบ่ต้องเสียเวลาค่ารถไปไกล แล้วก็ปูเขาก็ได้กินสดๆ เลย รอบคาบของเขานี่อยู่ประมาณ 40 ถึง 45 มื้อ แต่เฮานำเอาปูมาเนี่ย เฮาเอาปูที่ว่าสามารถลอกคราบได้เลยมา บางตัวมาถึงแล้ว ลงบ่อมื้อสองมื้อมันก็ลอกคราบ กิโลปูนิ่ม 5 ถึง 6 ตัว ถึง 7 ตัวโลนี่ เฮาขายโลละ 400 ตัวละ 400 ครับ ประมาณ 4-5 ตัวโลนี่ เฮาก็ขายโล 500 ขึ้น สวัสดีครับ มื้อนี้พ้อกับผมบ่าวปิ๊กเกษตรแบ่งปัน มื้อนี้ผมพามาเบิ่งอาชีพเลี้ยงปูทะเลในภาคอีสาน ภาคอีสานเฮาบ่มีทะเลก็เลี้ยงปูได้เด้อครับ นี่ปูทะเล เดี๋ยวไปทำความรู้จักกับพ่อเพิ่นเลยครับ สวัสดีครับคุณพ่อครับ แนะนำตัวหน่อยครับ สวัสดีครับ ผมร้อยตรีสมพงษ์ ชัยสงฆ์ครับ เกษตรกรเลี้ยงสัตว์น้ำอยู่บ้านหนองนาขวัญ หมู่ที่ 9 ตำบลทุ่งเพีย อำเภอบ้านไผ่ จังหวัดขอนแก่น ครับผม เป็นไปเป็นมาจั่งใดครับ พ่อถึงได้เอาปูทะเลมาเลี้ยงอยู่ภาคอีสานเฮา ความเป็นมาเอาปูทะเลมาเลี้ยงแล้วก็คือ หมายความว่าท่านผู้ว่าไกรสร ท่านได้มาเห็นพื้นที่ตรงนี้ มันเป็นพื้นที่ดินเค็มโดยธรรมชาติ ก่อนหน้านั้นก็เลี้ยงปลากระพงขาว กุ้งขาว ท่านมาเห็นว่าน่าจะหาสัตว์น้ำเค็มมาเลี้ยงเพิ่มได้อีก ครับผม ท่านก็เลยแนะนำให้เอาปูดำมาเลี้ยง เป็นปูนิ่ม ครับ ขายปูนิ่ม เพราะว่าความเค็มของเฮามันก็สามารถเลี้ยงได้ เพราะว่ามันบ่แตกต่างกับน้ำทะเลปานใด เพราะว่าความเค็มสามารถเลี้ยงได้ เพราะว่าปูมันจะอยู่ได้ความเค็มอย่างต่ำก็ 15 ถึง 20 ของเฮาเนาะ มันก็สามารถอยู่ได้ ก็เลยได้นำมาเลี้ยงครับ ครับ วิธีการเลี้ยงของพ่อนี่เอาหยังให้เขากินครับปู การเลี้ยงอาหารของปูนี่ก็คือปลาสดครับ ปลานี่ก็คือเฮาเอาปลาพื้นบ้านที่เฮาหาได้นะครับ มีปลานิลหรือปลาตะเพียน ตัวขนาดส่ำนิ้วมือเฮาเนี่ย เฮาก็หั่นเป็นชิ้น ชิ้นหนึ่งก็ความยาวอยู่ประมาณเซนถึง 2 เซน ครับ หยอดให้ เฮาปูนี่เฮาเอามาเลี้ยง เฮาใส่กล่องใส่แพเนาะ ครับ เพราะว่ากล่องละตัว เฮาชิ้นหนึ่งเฮาก็ให้ตัว ต่อกล่องต่อตัว ระยะให้อาหารเฮาก็ 2 มื้อถึง 3 มื้อให้เทื่อหนึ่ง ก็อยู่กับเฮาที่อยากจะให้ดู๋หรือให้น้อยก็อยู่กับเฮา ครับ ตอนนี้ในบ่อของพ่อนี่ ตอนนี้มีปูอยู่ประมาณจักโตครับ ประมาณ 400 ถึง 500 ตัวอยู่ช่วงนี้ครับ แต่ก่อนนั้นก็ประมาณ 2,000 กว่าตัว เพราะว่าตอนเอามาเลี้ยงก็คือว่ามันฝนบ่ทันได้ลงคัก ช่วงนี้ก็ฝนมันตกดุ ก็เลยปูบ่ค่อยลอกคราบปานใด เพราะว่าก็สาเหตุก็คิดว่ามันเกิดด้วยความเครียด ฝนตกดุหลาย ปูบ่ค่อยลอกคราบ ก็เลยหยุดไปก่อน ถ้าเบิดในหน้าฝนเนี่ยก็ต้องเอามาเพิ่มอีก ครับ ตั้งแต่เลี้ยงมานี่ประสบปัญหาหยังบ่ครับ ปัญหามันก็ เรื่องปัญหาก็มีคือกันครับ เพราะว่าหนึ่ง ภาคอีสานเฮามันก็อากาศกับทะเลมันต่างกันกับน้ำ ค่าของน้ำมันก็แตกต่างกัน มันแร่ธาตุของน้ำนี่มันสิบ่คือทะเล คือแร่ธาตุทะเลเฮาต้องมาปรุงแต่งเอา เพราะว่าเฮาต้องมาเพิ่มอิหยังแหน่ที่ปูเขาต้องการ เฮาก็ต้องมามีการเช็คน้ำ เบิ่งว่ามันขาดหยัง ขาดแคลเซียม แมกนีเซียม ขาดอิหยังเนี่ย เฮาก็มาปรุงเอา พวกออกซิเจนนี่จำเป็นต้องเติมให้เขาบ่ครับ ออกซิเจนนี่ก็มีส่วน เพราะว่าเฮาต้อง ถ้าน้ำมันนิ่งหรือฝนตก เฮาต้องใช้เครื่องตีน้ำให้น้ำมันผสมกัน คือฝน น้ำจืดลงมาเนาะ ผสมกับน้ำเฮา มันจะเป็นน้ำเป็นคนละชั้น เฮาก็ต้องมาตีน้ำให้น้ำมันหมุนให้มันเข้ากัน ครับ ปูของพ่อเนี่ย ที่เฮาเอามาทีแรกมันเป็นปูแข็ง เฮามาเลี้ยงจักเดือนครับ กว่าจะเป็นปูนิ่ม เฮาปูแข็งมาเลี้ยงนี่ก็ การลอกคราบของเขานี่อยู่ประมาณ 40 ถึง 45 มื้อ แต่เฮานำเอาปูมาเนี่ย เฮาเอาปูที่ว่าสามารถลอกคราบได้เลยมา บางตัวมาถึงแล้ว ลงบ่อมื้อสองมื้อมันก็ลอกคราบ แต่วงรอบของเขา ถ้าลอกคราบเทื่อหนึ่ง ถ้าเฮาบ่เอาขึ้น ก็รออีก 40 ถึง 45 มื้อ จั่งค่อยได้ลอกอีกเทื่อหนึ่ง ครับ กิโลจักบาทครับ ตอนนี้ปูนิ่ม กิโลปูนิ่ม ห้าถึงหกตัว ถึงเจ็ดตัวโลนี่ เฮาขายโลละ 400 โลละ 400 ค่ะ ประมาณสี่ห้าตัวโลนี่ เฮาก็ขายโล 500 ขึ้น ครับ แล้วพ่อค้าแม่ค้าทางใดครับมารับ พ่อค้าแม่ค้าก็อยู่เขตพื้นที่ของเฮาเนี่ย จังหวัดขอนแก่นเฮานี่แหละครับ มีพวกร้านอาหารแหน่ แล้วก็พวกที่เขาเคยกินเนาะ เขาเคยไปซื้ออยู่ทางภาคกลางพุ้น เขามาได้ยินข่าวว่าของเฮาเลี้ยงนี่ เขาเจ้าก็มาสั่งจากนี่มาเอานี่ไปกินเลย เพราะว่ามันบ่ต้องเสียเวลาค่ารถไปไกล แล้วก็ปูเขาก็ได้กินสดๆ เลย ครับ ตั้งแต่เพาะเลี้ยงมานี่ คิดว่าตอบโจทย์บ่ครับ การเลี้ยงปู ตอบโจทย์ครับ สามารถยึดเป็นอาชีพ อาชีพหนึ่งที่สร้างรายได้ คือเฮ็ดให้เฮาอยู่รอด สามารถสิช่วยเหลือตนเองได้ เพราะว่ามันเป็นสินค้าหรือว่าเป็นอาชีพที่ว่ามีมูลค่าสูง ครับ เอา ถ้าเกิดว่าเกษตรกรหรือว่าท่านใดสนใจอยากเข้ามาศึกษาดูงานนี่ เข้ามาได้บ่ครับ ได้ครับ ยินดีต้อนรับครับ เข้ามาคุยกัน มาเบิ่งนำกันเลยว่าเฮ็ดจั่งใด ถ้าสนใจก็นำไปเลี้ยง ก็ผมก็สามารถที่ถ่ายทอดให้ตามที่ประสบการณ์ หรือว่าตามที่เลี้ยงมา ว่าปัญหามีหยัง ข้อดีข้อเสีย ก็สามารถที่แนะนำให้ได้ครับ ครับ เข้ามาเบิ่งก่อน เข้ามาศึกษาเบิ่งก่อน ก่อนตัดสินใจไปเลี้ยงเนาะครับเนาะ แม่นครับ คันเฮาบ่ฮู้ เฮาไปเลี้ยงเลยนี่ มันจะเจอปัญหาแล้วสิเฮ็ดให้เฮาท้อ หรือว่าเฮาถอย ครับผม ถ้าเฮามาฮู้ข้อมูลแล้ว เฮาเอาไปเลี้ยงนี่ เฮาจะได้ฮู้ว่า เออ มันมาจั่ง ปัญหาเกิดแบบใด แก้จั่งใด อันนี้มันสิดี ครับ เอาช่องทางการติดต่อครับ เผื่อเกิดว่าพ่อแม่พี่น้องเฮาสนใจครับ ติดต่อมาทางโทรศัพท์ 081 545 7376 โอเคครับ คลิปนี้ก็ขอบคุณพ่อหลายๆ ครับ ที่มาแนะนำความรู้เกี่ยวกับการเลี้ยงปูภาคอีสานเฮาครับ ครับผม ครับผม สวัสดีครับ ครับ